안녕하세요. 그때입니다. 오늘 제가요, 월요일날 뵙기로 한 것을 친구가 방금 나와서 주더라고요. 일단은 이렇게 이게 먼저 있습니다. 이거 먼저 보여드릴게요. 잠시만. 가려야겠네. 이상한 게 묻어졌어요. 이거 먼저 할게요. 이거 제가 줬던 거거든요. 안 예뻤거든요. 진짜 미안했어요. 별로 그렇게 안 좋은 게 조금 많다고 해야 될까? 얘보다 조금 더 안 예쁘게 조금 해줬거든. 안 예쁘게 제가 모르고 안 예쁘게 줬어요. 뭔 소리인지 모르겠다. 안 예쁘게 준 건 또 뭐지? 이거 살릴 수 있겠네요. 먼저 보기라네요. 왜 그렇게 많이 줬냐고 저한테 그러더라고요. 인스를 살렸습니다. 이 인스를 살렸습니다. 써볼게요. 여기에는 손편지가 또 있고요. 체크리스트가 있습니다. 네, 일단은 체크리스트 먼저 볼게요. 인미 8장, 잉커 3개, 체크리스트, 손편지, 랩밍 4장, 소수. 썼어. 일단은 손편지. 일단은 이름은 다 가리고 왔고요. 땡땡에게, 땡땡이야, 물품 왜 이리 많이 줬어? 내가 소소하게 줘서 미안. 사랑해. 이렇게 땡땡과 이렇게 왔습니다. 이렇게 손편지 같고요. 뜯어볼게요. 이거 살릴 수 있는지 보고. 잠깐만, 이거 어떻게 뜯어야 되죠? 못 살리네요. 못 살리네요. 이거 완전 예쁩니다. 인컷입니다. 인스컷. 인컷? 잠시만요. 3개라는데 이게 이렇게만 있는 것 같은데 어쨌든 인컷이 있고요. 인스들을 보여드리도록 하겠습니다. 일단은 인스와 이 동그리 인스, 얘도 동그리 인스 똑같은 것 같아요. 중복 똑같은 겁니다. 중복은 없는 것 같아요. 이렇게 뭔 소린지. 중복은 아닙니다. 그리고 이거 초점은 이렇게 맞춰놨어요. 그냥 이렇게 또 이 인스 또 이런 인스가 왔습니다. 정말 귀여워요. 초점을 다시 맞추고 이렇게 있고요. 이번에는 랩핑지를 여러분들께 랩맥입니다. 일단은 볼게요. 또 좀 찢었다. 이거 있잖아요. 이거 왔고요. 이름을 잘 몰라가지고 어머니 귀엽네. 예쁘네요. 귀엽니다. 네, 그리고 체크리스트 왔고요. 손편지 왔고 인물 8장 왔습니다. 그 다음에 이것 주셨어요. 이것도 왔습니다. 그리고 랩밍 4장 랩밍 4장이 왔습니다. 이렇게 했습니다. 이렇게 왔는데요.
그럼 여러분 구독과 좋아요 한 번씩 눌러주시고요. 그럼 이상으로 마치도록 하겠습니다. 발음이 자꾸 꼬이네요. 그 점 양해 부탁드립니다. 그럼 여러분 안녕 뿅.